ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธ จาก 10 โมงจ๋นเถิง 11 โมงโดยประมาณ ทั้งนี้มีข้อแม้ว่า ถ้าตางสถานี FM 104.5 ของวัดฝายหิน บ่มีก๋านถ่ายทอดสด เฮาก็จะได้ปบได้ปะกั๋น อาตมาภาพสามเณรสมพงษ์เป๋นผู้ดำเนินรายก๋าน นั่งส่งเสียงจากตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ เป๋นนายสถานี และเจ้าวัดวัดฝายหิน ครูบาอาจ๋ารย์หลายผู้หลายต้าน ได้หื้อความเมตต๋ากับตั๋วอาตมาภาพ ยังจัดรายก๋านวิทยุ คอยสั่งคอยสอน โดยเฉพาะท่านพระครูโฆษิตปริยัติยาภรณ์ เป๋นท่านแรก ตี้จักแขนอาตมาภาพ ไปฝึกไปหัดไปสอน ตั้งแต่วันแรกจ๋นเถิงวันนี้ เป๋นเวลา 16 ปี๋เศษๆ ท่านพระครูเจ้าวัดมาอยู่วัดป่าแดง ได้ 22 23 ปี๋แล้ว ก็สอนมาโดยตลอด จ๋ำกำครูบาอาจ๋ารย์เปิ้นได้เสมอว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อศรัทธาญาติโยมฟังพ่อง อย่างน้อยๆ เป๋นก๋านตอบแตนน้ำจิตน้ำใจ๋ ตี้ศรัทธาญาติโยมส่งข้าวป๋าอาหาร หื้อเฮามีตี้กิ๋นตี้อยู่ ข้าวป๋าอาหารมีกิ๋นมีใจ๊ ท่านพระครูเจ้าวัดมาอยู่วัดป่าแดง 22 23 ปี๋ อาตมาอยู่วัดป่าแดงนี่ 36 ปี๋ ย่างเข้ามา ก็นักหนาปะปานตี้ญาติโยมส่งข้าวป๋าอาหาร เพราะฉะนั้นญาติโยมตังหลาย เณรน้อยต๋นนี้ บ่มีหยังตี้จะตอบแตนน้ำจิตน้ำใจ๋ญาติโยม นอกเหนือจากธรรมะเต้านั้นเอง และก๋านไหว้พระสวดโยโกฮ้อง แผ่เมตต๋า เอากุศลผลบุญแบ่งหื้อกับญาติโยมตังหลาย เต้าตี้ทำได้ เพราะหยัง โดยเฉพาะสุขภาพอาตมาภาพก็บ่ค่อยจะดีเต้าใด ก็ทำไปต๋ามหน้าตี้ อย่างน้อยๆ ญาติโยมตังหลาย เป๋นก๋านสืบทอดพระพุทธศาสนา ตี้เปิ้นฝากไว้ เปิ้นฝังไว้ อาตมาก็เอามาเผยมาแผ่หื้อญาติโยมฟัง เต้าตี้ผ่านมา เต้าตี้ได้ อาตมาเป๋นชอบ เป๋นของบักลักจ๋ำ ชอบจด ชอบเขียน ชอบอ่าน ชอบฟัง ครูบาอาจ๋ารย์เปิ้นอู้หยังไว้ ก็จดไว้ จ๋ำไว้ บางทีก็ลืม อู้แบบกั๋นง่ายๆ บ่ต้องอู้กั๋นอย่างลึกซึ้ง อย่างเป๋นล้ำเป๋นเหลือ ซึ่งอาตมาภาพก็เอาจั่งตี้บอก ตึงวันญาติโยมตังหลาย อาตมาจะขอความคิดหัน ขอความเมตต๋าจากครูบาอาจ๋ารย์ทุกๆ วัน จาก 4 โมงมาแลงจ๋นเถิง 2 ทุ่ม อาตมาเอาตี้บันทึกไว้ ส่งไปหื้อครูบาอาจ๋ารย์ ส่งไปหื้อญาติโยมตังหลาย ส่งไปหื้อตังในไลน์ ในเฟซบุ๊ก ในไลน์ตี้เป๋นเปื้อนกั๋น ในเมสเซนเจอร์ ในเฟซบุ๊ก ยูทูบ พิมพ์เข้าไปว่าเณรน้อยสังเหลือก็ได้ปะกั๋น เพราะว่าหยังตี้เถิงส่งแบบนี้ เพราะว่าอย่างน้อยๆ ลูกหลานตานเต้า ลูกศิษย์ลูกหาอยู่ต่างประเทศ เปิ้นก็ได้ฟังได้ ก็มีบ่น้อยตี้เป๋นลูกศิษย์ลูกหา เป๋นลูกเป๋นหลานตี้อยู่ต่างประเทศ เปิ้นก็ฟัง เปิ้นก็ชอบ เพราะฉะนั้นบางทีบางข่าวบางอย่าง อาตมายังบ่ตันฮู้เตื้อ ลูกหลานอยู่ตางญี่ปุ่น เปิ้นฮู้ก่อนละ เพราะฉะนั้นนี่แหละญาติโยมตังหลาย เป๋นสิ่งตี้ดีอย่างนึ่งตี้อาตมา ตั๋วอาตมากึ๊ดไว้ สิ่งแรกตี้กึ๊ดไว้ก็คือเป๋นความตั้งใจ๋อย่างตี้มาบวชอยู่วัดป่าแดง อยากจะจัดรายก๋านวิทยุ ก็สมปรารถนาเหียเมื่อต๋อนบ่กี่ปี๋ตี้มา ตี้ผ่านมา 16 ปี๋ตี้ผ่านมา ถ้าบ่มีผู้นำญาติโยมตังหลาย บ่มีผู้จวน ผู้จวนก็คือนายแจ็คหายจ้อย ผู้นำก็คือต้านพระครูโฆษิตปริยัติยาภรณ์ ผู้สอนก็คือต้านพระครูโฆษิตปริยัติยาภรณ์ เปิ้นตึงบอกหมั่นอ่านหนังสือหนังหา อยู่มาบ่กี่มื้อบ่กี่วัน ก็ได้ฮับความเมตต๋าจากสถานีวิทยุ 104.5 ของวัดไผ่หินแหม โดยตี้มีต้านพระครูสมุห์วิศวัตร วรกิจโจ เมตต๋าแบ่งเวลาหื้อแหม 1 ชั่วโมง แบ่งเวลาในก๋านฝึกในก๋านหัด ก็อย่างตี้บอกญาติโยมตังหลาย อาตมาได้ขยายใจ๋ความในบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้มาหลายปี๋ดีดัง ก็ยังบ่จบเตื้อ ก็อย่างตี้บอก มันเป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย ทุกเมื่อเจื้อวัน เปิดผ่อข่าว แม้กระทั่งในเฟซบุ๊ก ในไลน์ ในหยังต่างๆ เปิ้นก็ส่งข่าวคราวมาหื้อ ทางทีวีก็เหมือนกั๋น เฮาจะหันข่าวได้ทุกๆ ช่อง ส่วนมาก ติดอยู่ในโลกธรรม ติดอยู่ในรักโลภโกรธหลง ตั๋วสำคัญตี้สุดคือกิเลส ตั๋วสำคัญตี้สุดนะคือกิเลส คนเฮาญาติโยมตังหลาย หลวงปู่หลวงป้อเปิ้นตึงบอก ถ้าธรรมะไม่กลับมาโลกาจะวินาศ มันวินาศสักมอกใดกั๋น ญาติโยมมันก็เกิดเต๊อะ คุกตารางจ๋นบ่มีตี้จะขังแล้ว เจ้าหน้าตี้ตำรวจจ๋นบ่มีเวลาพักผ่อน หน่วยงานของรัฐบ่มีเวลาพักผ่อน เพราะหยัง ก็เพราะคนเฮานั้น มีกิเลสกั๋นนักหนาปาป้าน กิเลสเหมือนกั๋น มีเหมือนกั๋นทุกคน ญาติโยมตังหลาย บ่ว่าพระสงฆ์องค์เจ้า บ่ว่าศรัทธาญาติโยมตังหลาย อยู่ตี้ว่า ใผจะมีนักกับมีน้อย มีดีหรือบ่ดี ครูบาอาจ๋ารย์ก็เหมือนกั๋น โดยเฉพาะต้านพระครูโฆษิตปริยัติยาภรณ์ ก็มีกิเลส นั่นกิเลสนั่นก็คือว่า อยากจะหื้อลูกศิษย์ลูกหาได้ดิบได้ดี อยากจะหื้อลูกศิษย์ลูกหามีความฮู้ความอ่าน ก็ค่อยสั่งค่อยสอน อันนี้ก็กิเลสอย่างนึ่ง เปิ้นฮ้องกิเลสฝ่ายดี เพราะฉะนั้นญาติโยมตังหลาย คนเฮาจะไปเซาะตุ๊กข์เข้าหาตั๋ว ตุ๊กข์เต้าอั้นตั้งอยู่ ตุ๊กข์เต้าอั้นดับไป ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ ศีลเป๋นเรื่องละ ละอย่างใดญาติโยมตังหลาย หนทาง หรือว่าช่องทางแห่งความเสื่อม และความพินาศของตั๋วเก่า พุทธเจ้าเปิ้นแสดง หรืออู้ไว้เมินนะ เปิ้นบอกว่าทางเสื่อม ความเสื่อม และความพินาศ เปิ้นบอกวางไว้มีอยู่หกอย่าง ถ้าอู้เถิงเป๋นภาษาบาลี เปิ้นฮ้องอบายมุขหก สิ่งเนี้ย ญาติโยมตังหลาย อย่างข้อตี้นึ่ง ก๋านดื่มน้ำเมา แห่งอบายมุขหก ก๋านดื่มน้ำเมาตี้หมักโดยยังบ่กลั่น ได้แก่เบียร์ ไวน์ เป๋นน้ำดื่ม เป๋นน้ำเมา เป๋น เป๋นน้ำเมา ได้แก่สุรา และยังหมายเถิง รวมมาเถิงยาเสพติดอื่นๆ โดยเช่น ยาบ้า กัญชา เฮโรอีน ฝิ่น กัญชา อย่างต่างๆ เฮาก็จะหันได้นักหนาปาป้าน ญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ เฮาจะหันกั๋นได้ โต้ษ มีบ่ บ่น้อย ญาติโยมตังหลายหันอยู่กู้เมื่อเจ๊าวัน ตี้ฆ่ากั๋นต๋าย ติดคุกติดตารางกั๋น ก็เปราะน้ำเมา อย่างตะวาวันซืนหันข่าว น้องเมียอายุ 50-60 แล้ว เอามีดแตงอ้ายเขย ต๋ายเหีย เพราะหยัง เพราะอ้ายเขยนั้นเมา เป๋นคนบ่เอาหลัวบ่เอาถ่าน ตี๋เปิ้น เอาเก้าอี้ตุ๊บเปิ้น เปิ้นเอามีดแตงเหีย ต๋ายเหีย จาวบ้านแซ่ซ้องสรรเสริญ อินดูคนทำร้ายตี้ติดคุกติดตาราง หันก่อญาติโยมตังหลาย มีนักหนา ป้าบ้านเฮาหันได้อยู่กู้ๆ วัน ญาติโยมตังหลายนะ พวกกิ๋นน้ำเหล้ายาเมา แม้กระทั่งยาเสพติด สารเสพติด เพราะสารตี้มีอยู่ในสิ่งเหล่านี้ มันออกฤทธิ์หื้อร่างก๋ายเกิดก๋านเสพติด หรือว่าอยากตี้จะกิ๋น อยากตี้จะเสพ มีบ่น้อย โดยเฉพาะโต้ษของมัน ขาดปัญญา ขาดสติควบคุมอารมณ์บ่ได้ นำไปสู่ก๋านทะเลาะวิวาท เพราะหยัง เพราะฤทธิ์ของสารเหล่านี้ออกฤทธิ์ต่อระบบประสาททั้งหลายด้าน เช่น มันกดประสาท กระตุ้นประสาท หลอนประสาทเป๋นต้น หันอยู่ คนเป๋นบ้า เป๋นผีบ้าซาหวด หันอยู่ได้กู้เมื่อเจ๊าวัน บางคน เตียวทงทงบ่สวมเสื้อสวมผ้า หน้าต๋าหุ่นฮ่างก็ดี ขับรถเก๋งแหมซ้ำ บางทีเป๋นเจ้าหน้าตี้หน่วยงานของรัฐเดิมซ้ำไป ก่อก๋านทะเลาะวิวาท ปุบรถเปิ้นหยังเปิ้นต่างๆ สะปะญาติโยมตังหลาย หันกั๋นอยู่กู้เมื่อเจ๊าวัน ไปบ่ปอ มีหน่วยหลายหน่วย มีบุคคลหลายบุคคล ตี้ก่ำลังยื่น ขอลิขสิทธิ์ ขอทำเหล้า ทำเบียร์ ทำหยังต่างๆ เปื้อมาขาย เปิ้นบอกเป๋นมาแต่ดั้งเดิมแล้ว เป๋นของบรรพบุรุษ บรรพบุรุษ ก็บอก โอ้ บ่ถูก ญาติโยมตังหลาย สิ่งหมู่นี้ อาชีพใผอาชีพมัน แต่เป๋นอาชีพตี้ผิดศีลผิดธรรม ผิดศีลผิดธรรม เพราะหยังมันถึงผิดศีลผิดธรรม ถ้ากิ๋นไปแล้วมันเสียทรัพย์ ในก๋านซื้อจ่าย เพราะต้องแลกมาด้วยเงินทองเนาะ แล้วนี่ หาเงินหาทองบ่ได้ก็ไปลักไปจกไปจี้ไปปล้น บ่าเดี่ยวญาติโยมตังหลาย อาตมามาหันเหียปี๋เนี้ย ปี๋ 64 65 เนี่ย มีก๋านปล้นร้านทอง ปล้นธนาคาร บ่อย ปล้นร้านทอง แม้กระทั่งในวัดวาศาสนา ก็ปล้นก็จี้ ก็ลักก็จกเปิ้น หันตึงวัน ในข่าว มันจะหันอย่างอั้นนะ หันในข่าว ญาติโยมก็หันข่าวตึงวัน เพราะฉะนั้น ญาติโยมตังหลาย มันตวยมาเนาะ สิ่งหมู่เนี้ย น้ำเหล้าน้ำเมาเนี่ยนะ มันจะตวยมานั่นก็คือ โรคต่างๆ โดยเฉพาะโรคตับ โรคประสาทหลอน เพราะสารในสิ่งเหล่าเนี้ยมีผลต่อการทำงานของร่างกาย โรคเนี่ยนะ เมื่อกี้วันที่ผ่านมาน่ะ ญาติโยมตังหลาย สักเดือนสองเดือนที่ผ่านมา อาตมาก็มีหลานสาว เป๋นโรคตับ เป๋นไวรัสลงตับ เป๋นโรคตับเนี่ย กิ๋นเหล้านัก ต้องแก้กรรมไป อายุ 51 แค่นั้นเอง มีลูกบ่าวสองคน ใหญ่หน้าก็มามีครอบครัวหมดละ บางทีญาติโยมตังหลาย เฮาจะหันได้ ยาเสพติดอย่างต่างๆ หรือว่ากิ๋นเหล้าเมายา เป๋นโรคประสาทหลอน ประสาทหลอนหั้นญาติโยมตังหลาย หันอยู่กู้เมื่อเจ๊าวัน แต่เขาก็บ่กั๋ว หมู่เนี่ย สิ่งตี้มันตวยมาตี้สำคัญตี้สุดนะคือ คนอื่นรังเกียจ อื่นรังเกียจ จังเหมือนกันเถอะ บ่ชอบ เผลอๆ นินทา เปิ้นนินทา บ่าขี้ยานะหมานั้น บ่าขี้เหล้านะหมานั้น เพราะเมื่อเมาแล้วมักจะแสดงพฤติกรรมอันน่ารังเกียจ ทำหื้อคนอื่นติฉินนินทาตวยมา ไปบ่ปอง ก๋านงานบ่ทำ ก๋านงานบ่ทำ เมื่อเมาแล้ว จะบ่มีสติ บ่มีสมาธิในก๋านทำงาน เหมือนกับคนทั่วๆ ไป ญาติโยมตังหลาย เช้าฮาเย็นเฮ บ่สนใจ๋ว่าจะเป๋นลูกใผเมียใผผัวใผ หัน เพราะฉะนั้นอาตมาถึงมาอู้หื้อญาติโยมฟัง หมู่เนี่ย มันสร้างความตุ๊กข์ มันสร้างความตุ๊กข์หื้อเฮา เปิ้นถึงบอก ใผใจ๋ต่ำ กระทำชั่วก็ต้องตั๋วเฮา ใผใจ๋ต่ำ กระทำชั่วก็ตั๋วเฮา ทำใจ๋เฮาหื้อสูงไว้ บ่หวั่นไหว เขานินทาอิจฉาพ่องช่างปะไร ทำดีไปใจ๋เฮาสุข เขาตุ๊กข์เอง เพราะฉะนั้นอย่างน้อยๆ วันเนี้ยตี้จะอู้ญาติโยมตังหลาย พุทธเจ้าเปิ้นบอกว่า นิมิตตัง สาธุรูปานัง ความกตัญญู ความกตัญญู เป๋นสุดยอดของคน เพราะฉะนั้นอย่างน้อยๆ สร้างความตุ๊กข์หื้อหมู่เฮา ถ้าบ่มีความกตัญญูอย่างน้อยๆ กตัญญูต่อป้อแม่ ต่อผู้มีพระคุณ ครูบาอาจ๋ารย์ ญาติโยมเฮาจะหันได้อยู่ บ่ากี่มื้อ บ่ากี่วันตี้ผ่านมา บ้านพักคนชรา บ้านพักคนชรา โดยเป๋นบ้านพักตี้เอกเทศหรือว่าเอกชน บ่ได้อยู่ในหน่วยงานของรัฐ บ่ได้ขึ้นป้าย บ่ได้ขออนุญาตอย่างต่างๆ เอาคนเฒ่า ซึ่งลูกเซาะหาในเว็บไซต์ ว่ามีบ้านพักคนชราอยู่ตี้ไหนพ่อง เป๋นอย่างใด เปิ้นก็เอาป้อเอาแม่ไปฝากไว้ แต่ละตี้ ญาติโยมตังหลาย อาตมาหันแล้วเป๋นน่าสังเวชสังเกตสังกา เอาป้อเอาแม่ไปไว้ พอเอาป้อเอาแม่ไปไว้ ก็บ่ได้ดูแลหยัง เพียงแค่จ่ายเงิน ถ้าจ๋ำบ่ผิดคงเป๋นเดือนนึ่ง 12,000 12,000 กว่าๆ ต่อเดือน ลูกอยู่ต่างจังหวัด เอาป้อเอาแม่ไปไว้ บางคนโดนใส่กุญแจ ใส่โซ่ล่ามไว้ จ๋นเจ้าหน้าตี้เปิ้นไปจับไปยับผ่อ ไปตรวจไปเช็คผ่อ เป๋นตี้เถื่อน บ่ใจ้คนบ้านเฮา เป๋นคนต่างด้าวต่างประเทศ เปิ้นเป๋นเจ้านาย เอาเลยมาฮับเป๋นแบบนั้น หน้าเว็บไซต์มันบ่ตรงปก บ่ตรงปก เพราะฉะนั้นญาติโยมตังหลายหันลูกหันเต้า ตี้เปิ้นเอาป้อเอาแม่มาไว้ เป๋นผู้มีอันจะกิ๋นกั๋นตังนั้น ญาติโยมตังหลาย ป้อแม่พอเปิ้นไปเนี่ย มาตรวจมาสภาพอย่างหันแล้วไห้กั๋น เดือดร้อนกั๋น เอาเปิ้นมาวางไว้ มาไว้ตี้หั้น ก็บ่ได้มาสนใจ๋ดูแลหยัง เพียงแต่ส่งเงินหื้อเปิ้น ส่งเงินหื้อเปิ้น ส่งเป๋นค่าใช้จ่ายอย่างต่างๆ แต่ละเดือนเป๋นแบบนั้นตลอดมา ดีว่ายังเผิดบ่เมิน ก็เลยถูกจับถูกยับไป อาตมาได้หันข่าว อย่างบ้านพักคนชรา อย่างบ้านเจียงใหม่เฮาเนี่ย บ้านธรรมปกรณ์ บ้านพักคนชราตี้อื่นๆ ก็มี มีบ่น้อยญาติโยมตังหลาย ตี้ลูกหลานตันเต้า เอาป้อเอาแม่ เอาปี้เอาน้อง ตี้เป๋นคนเฒ่าคนแก่ ขาด เอาไปวาง ไปฝากไว้ ไปหื้อเปิ้นไปอยู่ เพราะฉะนั้น กำว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา อ้างอย่างเดียวว่ามีภารกิจ อ้างอย่างเดียวว่าต้องมีภารกิจ ต้องทำงาน ต้องเลี้ยงลูก เลี้ยงสามี เลี้ยงภรรยา แต่ป้อแม่ตี้เปิ้นเลี้ยงเฮามา เลี้ยงดูเฮามา คอยอุ้มคอยชูเฮา เปิ้นบ่เกยละเกยวาง ขนาดเปิ้นไปจับไปยับ ไปหันใส่แล้วก็ยังบอกว่า ป้อแม่ก็ยังบอกว่า ลูกมันมีเวลาแบบนั้นแบบนี้ นี่คือความฮักของลูก ญาติโยมตังหลายเฮย ลูกหลานตันเต้า ป้อแม่มีคนเดียว ป้อมีคนเดียว แม่มีคนเดียว เฮาต๋ายไปแล้ว เฮาเข้าไปเซาะหาก็ตึงบ่ปะ ตึงบ่ได้แล้ว สามีภรรยาหาเมื่อใดก็ได้ เพราะฉะนั้นญาติโยม สิ่งหมู่เนี้ยมันทำหื้อเฮาเดือดร้อนฮ้อนไหม้ บางคนสนใจ๋แต่ก๋านงาน บ่สนใจ๋ครอบครัว หลงในอบายมุข อย่างตี้บอกตะเกียง เพราะฉะนั้นทุกเมื่อเช้าวัน โรคภัยไข้เจ็บต่างๆ ตี้จะมาตวยเฮามา นั่นคือ อย่างน้อยๆ โควิด อย่างน้อยๆ โควิด โรคโควิด มันอยู่ตี้ชุมชน อยู่ตี้ชุมชนแออัด อย่างเช่น สนามม้า สนามมวย สนามไก่ชน คลับผับเธคบาร์ อย่างต่างๆ เพราะฉะนั้นตึงบอกไว้แล้วว่าอบายมุข ใผก็จ้างตี้แอ่วเมื่อคืน แหล่งอบายมุข ก๋านออกจากบ้านในยามวิกาล ในแหล่งบันเทิง เพื่อสนองต่อความสุขทางก๋ายและทางใจ๋ อาทิ ร้านคาราโอเกะ ร้านเหล้า ร้านเบียร์ เป๋นต้น จะหันได้ญาติโยมตังหลาย เนี่ย เมื่อกี้วันตี้ผ่านมา มีนักมวยแม่ญิงคนนึ่ง นั่งกิ๋นข้าว มีคนมาขอโจนแก้วเหล้า เปิ้นบอกก่ำลังจะกิ๋นข้าว มาโจน ก็เอาน้ำเหล้าไปหดหัวเปิ้น บ่ฮู้ตั๋วหรอก ว่าแม่ญิงคนนี้เป๋นนักมวยเก่า อายุก็ยังน้อยอยู่ 24 25 เปิ้นได้แขวนนำละ ก็เลยเจออย่างหลายหมัด ผลต่อมา ผลต่อมา ต้องมีก๋านขอโต้ษ ผลเสียต่อมาแหม นั่นคือขายหน้าต่อธารกำนัล ผลต่อมาแหมเสียค่าปรับ ผลต่อมาแหมโดนไล่ออกจากงาน ท่านก็ญาติโยมตังหลาย ผลเสียของก๋านกิ๋นเหล้าเมายา แอ่วเมื่อคืน แม่ญิงก็เหมือนกั๋น แอ่วเมื่อค่ำเมื่อคืน เพราะฉะนั้นเป๋นแหล่งอบายมุข ควรหลีกทาง เปิ้นตึงบอก เป๋นหนทาง เป๋นปากทางแห่งความฉิบหาย คนเฮานั้น อย่างแอ่วเมื่อคืน มันมีโต้ษหลายอันหลายอย่าง ญาติโยมตังหลาย จะอู้หื้อฟังสักสี่ห้าอย่าง สี่ห้าอย่าง ญาติโยมก็จะว่าเณรน้อย อยู่ยังวัด จะไปฮู้เรื่องอะหยัง ญาติโยมตังหลาย ซึ่งชีวิตตี้เอาอู้ตึงวันนี้ เอาประสบการณ์ตี้ผ่านมา มันอย่างน้อยๆ ก็ 20 ปี๋ อย่างน้อยๆ ก็ 20 ปี๋ เถิงกล้าอู้ได้ เถิงกล้าอู้ได้ โต้ษของก๋านแอ่วเมื่อคืน นึ่ง หลงใหลก๋านแอ่วเล่นยามราตรี และก๋านบันเทิงต่างๆ ในยามราตรี มักจะยั่วยวนจิตใจ๋หื้อลุ่มหลงเป๋นประจ๋ำ อาตมาได้หัน ญาติโยมตังหลาย ได้หันว่าเจ้าของร้าน สมัยนั้นเปิ้นฮ้องว่าคอฟฟี่ช็อป สมัยนั้นฮ้องคอฟฟี่ช็อป มีดนตรีหื้อฟัง มีอาหารหื้อกิ๋น มีสาวหื้อนั่ง ชงกาแฟ ชงเหล้าหื้อ เป๋นแบบนั้น ค่ำมาเปิ้นจะจุดธูปละ จุดธูปละ ตี้ปากประตู๋ ประตู๋ร้าน บอกศาลเจ้าตี้หยังต่างๆ ขอหื้อมีแขกนักๆ หยังต่างๆ ทุกคน หลายคน ญาติโยมตังหลายตี้เกยเข้าไป ก็ต่างกั๋นหลั่งไหลกั๋นเข้าไป สมัยนั้นนะ สมัยนี้บ่มีแล้วคอฟฟี่ช็อปเนี่ยนะ ถ้าจ๋ำบ่ผิด เพราะว่ามาบวชเมินแล้ว 30 กว่าปี๋แล้ว มันจะเป๋นแบบนั้นจริงๆ สนามม้า สนามมวย สนามม้า สนามมวย บ่อนไพ่ บ่อนไฮโล บ่อนหยังต่างๆ หมู่เนี่ย จะมีก๋านจุดธูปฮ้อง ฮ้องหยัง ฮ้องใผ บอกผีก๋านพนัน ฮ้องผีก๋านพนัน เข้ามาเล่น เข้ามาแอ่วกั๋นนักๆ บอกหื้อผีไปจักไปจวนหมู่ตี้เล่นก๋านพนัน แอ่วเมื่อคืน เข้าคลับผับเทคบาร์หยังต่าง เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย อันนี้คือผลเสีย มันยั่วยวนจิตใจ๋ เสียทรัพย์ อย่างน้อยๆ เสียค่าใจ๊จ่ายก๋านออกแอ่วเมื่อคืน มักต้องค้างค่าเดินตาง ค่าบริก๋าน จ่ายค่าทรัพย์ตั๋วเก่า เปื้อหื้อได้มาต่อก๋านแอ่วกั๋น นี่ต่างๆ ญาติโยมตังหลาย อาตมาจะอู้เป๋นประจ๋ำ ถ้าวันตี้ 30 31 ธันวา 30 31 ตี้ 1 ตี้ 2 ตี้ 3 โดยเฉพาะ 7 วันอันตราย บางคนญาติโยมตังหลาย ป่านนี้เดือนกุมภา จะสิ้นเดือนบ่กี่วันนี้ละ ยังบ่ได้ไปเยียะก๋านเตื้อ เผลอๆ โดนไล่ออกงาน ทำไม บางคนกิ๋นเหล้าเมายา เอารถไปจนไปอย่างเงี้ย นอนอยู่โรงพยาบาล เป๋น 2-3 เดือนยังบ่หายเตื้อ บางทีจากออกจากโรงพยาบาลก็นอนอยู่บ้าน ไปพอโควิดเข้ามาแหม ฉลองต้อนรับปี๋เก่า ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ฉลองกั๋นแต๊ๆ หันอยู่ อย่างบ่กี่วันตี้ผ่านมาเนี่ย 14 กุมภา วันวาเลนไทน์เนี่ย ก็ยังมีก๋านฉลอง หันก่อ เป๋นอย่างใดพ่อง มีคนเจ็บคนต๋ายบ่น้อย เพราะฉะนั้นญาติโยมตังหลายเฮย สิ่งหมู่เนี่ย บางครั้ง อย่างในคลับต่างประเทศ ต่างประเทศ เต้าตี้ศึกษา เต้าตี้ผ่อ เปิ้นหื้อคนเฒ่าคนแก่ ได้ไปออกเอ็กเซอร์ไซส์ หรือว่าออกก๋ำลังเต้นกั๋นหยังกั๋น บ่ใจ้วัยรุ่นอย่างบ้านเฮา อย่างในคลับอย่างนี้นะ เพราะฉะนั้นเฮาเอาตั๋วอย่างเปิ้นมา แต่บ่เอาอย่างเปิ้น เอาตั๋วอย่างเปิ้นมา แต่บ่เอาอย่างเปิ้น สิ่งตี้ตวยมาน่ะ ถ้ากิ๋นเหล้าเมายาน่ะ เกิดก๋านทะเลาะวิวาทหันอยู่กู้เมื่อจาวัน เกิดศัตรูได้ง่าย เพราะก๋านแอ่วเมื่อคืนมักไปเป๋นหมู่เป๋นจุม แบ่งพรรค แบบว่ามีก๋านแบ่งพรรคแบ่งพวกหันอยู่ ยกพวกตี๋กั๋น บ่าเดี่ยวมันเริ่มตั้งแต่ 13 14 เป๋นคดีความกั๋นหยังต่างๆ เดือดร้อนฮ้อนไหม้ป้อแม่ หันกั๋นอยู่กู้เมื่อจาวัน ลูกเฮาเป๋นคนดี บ่เกยแอ่ว บ่เกยมีเรื่องมีราวติดคุกติดตาราง บ่เกยมี ก็หันกั๋นอยู่ ญาติโยมตังหลาย ป้อแม่บ่เจื้อ ว่าลูกตั๋วนั้นออกจากบ้านไปแล้วเป๋นอย่างใด บ่ค่อยเจื้อ ก็ตึงบอกแล้ว ถ้าเป๋นแม่ญิง ถ้าบ่มานเข้าบ้าน ก็บ่ฮู้ดอกว่าลูกตั๋วเก่าดีมากน้อยขนาดไหน ป้อจายก็เหมือนกั๋น ถ้าบ่ติดคุกติดตารางก็ยังบ่เจื้อเตื้อ ว่าลูกตั๋วเก่านั้นเป๋นอย่างใด ตึงลูกตั๋วเก่าเป๋นคนดีตังนั้น เพราะฉะนั้นญาติโยมตังหลาย หมู่กิ๋นเหล้าเมายา มักจะประพฤติผิดในกาม ล่วงในกามได้ง่าย เพราะก๋านแอ่วเมื่อคืน ย่อมอยู่ห่างไกลจากครอบครัว หรือว่าสามีภรรยา ถ้าถูกยั่วยุด้วยตัณหาทางกามารมณ์ แล้วมักนำพาไปสู่ก๋านล่วงในกามได้ง่าย ญาติโยมจะหันได้ ญาติโยม สิ่งหมู่เนี่ย เฮาจะหันได้ เพราะฉะนั้น แม้กระทั่งก๋านแอ่ว ผ่อก๋านละเล่น แอ่วเมื่อคืน ดูก๋านละเล่น ศีลเปิ้นก็ตึงบอก เว้นจากฟ้อนรำขับร้องประโคมดนตรี และดูก๋านละเล่นต่างๆ เปิ้นห้ามไว้ในศีล เพราะฉะนั้น ก็เหมือนกั๋น ก็ต้องห้ามกั๋นเหมือนกั๋น ผ่อได้ดี ได้ต้องมาพินิจพิจารณาผ่อ เพราะฉะนั้น เมื่อคืนก็จ้าง เมื่อวันก็จ้าง อบายมุขในข้อเนี้ย บ่ได้ห้าม บ่หื้อแอ่วเลย แต่พึงหื้อแอ่วดูต๋ามกิจตี้เหมาะสม เพื่อยังหื้อเกิดประโยชน์แก่ตั๋ว บนพื้นฐานแห่งศีลธรรมเป๋นหลัก ทั้งนี้ก็เพื่อป้องกั๋นตั๋ว บ่หื้อมีโอกาสเกี่ยวข้องกับอบายมุขในข้ออื่นๆ ตี้เปิ้นบอกไว้หลายอันหลายอย่าง ญาติโยมมวลชนธรรมตังหลาย แม้กระทั่งก๋านแอ่ว เปิ้นก็ตึงบอก เว้นจากฟ้อนรำขับร้องประโคมดนตรีและดูก๋านละเล่นต่างๆ มันมีโต้ษ มันมีโต้ษ ก๋านแอ่ว ผ่อก๋านละเล่น หลงใหล หลงใหลในก๋านเล่น เพราะก๋านละเล่นเป๋นสิ่งยั่วยวนใจ๋หื้อลุ่มหลงได้ง่าย อย่างครับ อย่างกีฬาบัญชี กีฬาฉีบัญชี บัญชีบัตร ฟุตบอลก็ดี ม้าก็ดี มวยก็ดี หวยแชร์อย่างต่างๆ บ่าเดี่ยวญาติโยมตังหลาย เฮาบ่จ๋ำเป๋น ละอ่อนมันบอกว่าบ่จ๋ำเป๋นจะต้องไป บ่จ๋ำเป๋นจะต้องไป บ่จ๋ำเป๋นต้องไปเข้าบ่อน แต่ก็สามารถเสียเงินได้ สามารถมีเงินได้ สามารถฉิบหายได้ เพียงแค่มีโทรศัพท์เครื่องเดียว แปลก ญาติโยมตังหลาย อาตมาหันในเฟซบุ๊ก อาตมาภาพบ่ฮู้จะบล็อกในเรื่องเว็บไซต์อย่างต่างๆ แต่ กสทช. เปิ้นบ่ได้บล็อก บล็อกไปจ๋นบ่ฮู้จะบล็อกอย่างใดละ อาตมาก็บล็อก แม้กระทั่งเกมต่างๆ เป๋นอะหยังตี้เสียเงินเสียทอง ทำหื้อลูกหลานตันเต้าเฮาเมา บ่ผ่อก๋าน บ่สนใจ๋ในก๋านฮ่ำก๋านเฮียน หันได้อยู่กู้เมื่อเจ๊าวัน เป๋นคนสมาธิสั้น สายต๋าสั้น สะปะ บ่ยอมกิ๋นข้าวป๋าอาหาร เถิงกับโมโหป้อแม่ เถิงกับฆ่าแม่ ทำร้ายครอบครัว หันอยู่กู้เมื่อเจ๊าวัน สิ่งหมู่เนี่ย ญาติโยมตังหลาย เสียเงินเสียทอง ถ้าเฮาผ่อโดยบ่ฮู้จักอะหยัง หันกั๋นอยู่ มันยั่วยวนลุ่มหลง สิ่งสำคัญตี้สุด หมู่นี้เป๋นหมู่อันธพาล มักมีผู้อื่นมาล่อลวง หันก่อ ขนาดในโฮงพัก แต่ว่าวันซืนนี้จ๋ำบ่ผิด ก็เป๋นโฮงบาล โฮงบาลว่าโฮงพัก ตางนนทบุรีอย่างใดน่ะ อ้างว่าเป๋นตำรวจแม่ญิงต่างๆ กู้เงินเปิ้นหยังเปิ้นหยังต่างๆ ต้องไปจ่ายเงินอย่างต่างๆ ตำรวจเดือดร้อนฮ้อนไหม้ หันก่อ ญาติโยมตังหลาย แม้กระทั่งตำรวจก็ยังโดน หมู่หลอกลวง เป๋นหนี้เป๋นสินเปิ้น เพราะคนตี้เขาไปขอเนี่ย ญาติโยมตังหลาย บางคนหวังในทรัพย์ หรือว่าประโยชน์อื่นจากคนขอ แฝงเข้ามาด้วยกั๋น ด้วยกั๋น คุณผู้ชม หันอยู่ แต่เฮาบ่ได้สนใจ๋ หวยจะแตงเมื่อใดก็ได้ ทุกวันนี้หวยประเทศไทยเฮามีอยู่ 2 วัน วันตี้ 16 กับวันตี้ 1 ของแต่ละเดือน ก็ฉิบหายไปหน้อยละ ยังมีหวยลาว หวยลาว หวยเวียดนาม หวยเขมร หวยพม่า โอ้ สัพพะ ญาติโยมตังหลาย ออกทุกวัน ฮานอยเนี่ย ไปแอ่วลาวบ่ หันอยู่ทุกเมื่อเช้าวัน อยู่เปิ้นเล่นกั๋นปู๊น ต่างประเทศปู๊น เปิ้นออกกั๋นต่างประเทศว่า แต่เฮาได้เสียเงินอยู่เจียงใหม่เนี่ย บ้านเฮาเนี่ย อยู่ในบ้านเฮาเนี่ย มีคนคอยฮับซื้อฮับแต่ง อย่างแต่ว่าเมื่อคืนตังอีสานอะไรอย่างเงี้ยนะ ยังฟ้องร้องกั๋นยังบ่เสร็จเตื้อ ท่านก็ญาติโยมตังหลาย เพราะฉะนั้นหมู่นี้แหละ ผลที่สุด อย่างน้อยๆ ต่อมา ปอเปิ้นตวยทวงบ่ได้แล้ว ถูกนินทา เป๋นคนตี้ชอบไปหั้นไปนี่เปื้อก๋านเล่น เมาแต่เล่นก๋านพนัน บ่เป๋นอันกิ๋น ทำกิ๋นทำงาน ทำกิ๋นทำตั๋วอย่างต่างๆ มันเสื่อมหมด ญาติโยมตังหลาย มีความเสียหายจ๋นทำหื้อคนอื่นเดือดร้อน ว่ากล่าวติเตียนนินทาเฮาตวยมา นี่ผลเสียของมัน ตี้บ่มีบ่น้อยเลย เพราะฉะนั้น ก๋านพนัน บางคนบอกว่าเป๋นนักเลงก๋านพนัน ก๋านเป๋นนักเลงก๋านพนันหมายเถิงก๋านชอบเล่นก๋านพนันขันต่อมา มีได้มีเสีย เจ้นเล่นไพ่เล่นหวย เถิงขั้นเปิ้นว่าผีพนันเข้าสิง ผีพนันเข้าสิงอย่างใด ญาติโยมตังหลาย อาตมาเกยนั่งสนทนากับผู้ตี้ออกจากราชทัณฑ์ ออกจากคอก อู้กั๋นง่ายๆ ออกจากคอก เปิ้นออกจากคอกมา เปิ้นก็บอก วันๆ นึ่งมีหยังจะทำ ก็นั่งพนันกั๋นในคอก เถิงเวลานอนก็บ่ได้นอน นั่งพนันกั๋นว่า วันนี้จะมีเครื่องบินผ่านกี่ลำ ผ่านกี่ลำ ตั้งแต่ต๋อนอั้นโมง ต๋อนอี้โมง ตั้งแต่เจ๊า 8 โมงจ๋นเถิงมะแลง 4 โมง ว่ามันจะมีเครื่องบินผ่านกี่ลำ ขนาดนั้นน่ะ ญาติโยมตังหลาย พนันขนาดนั้นน่ะ นั่งเก๊กๆ เต๊อะ เนี่ยผีก๋านพนัน เพราะฉะนั้น มันเป๋นหนตางของก๋านก่อเวรซึ่งกั๋นและกั๋น ญาติโยม ต่อทวงหนี้ทวงสินกั๋นอยู่ทุกเมื่อเช้าวัน คดโกงกั๋น แม้กระทั่งหนีจากต่างประเทศมาอยู่บ้านเฮา ก็ยังถูกตวยฆ่าตวยหยังได้ บ่อนต่างประเทศ อย่างบ่อน เข้าไปแล้วบ่สามารถจะออกมาเล่นได้ ออกมาได้ ถ้าเล่นได้นะ บ่สามารถจะออกมาได้ เสี้ยงเหียก่อน เปิ้นเถิงป่อยออกมา เพราะฉะนั้น เนี่ย ก่อเกิด ก่อเวรกั๋น ไปปอปี้น้องป้องปายเดือดร้อน เอาเงินไปไถ่หยังมา ทำหื้อเสียทรัพย์สิน จ๋นบ่มีใผไว้วางใจ๋ บ่มีใผคบค้าสมาคมตวย บ่อยากจะแต่งงานตวย ทำหื้อคนลุ่มหลงแล้วบ่ เล่นแล้วบ่ได้หยุด เล่นแล้วบ่หยุด ฮู้นี่หมู่ก๋านพนัน ญาติโยมตังหลาย กิ๋นเหล้าเมายาอย่างต่างๆ เสื่อมสง่าราศี มันปู๊นรวมไปเถิง ในก๋านสร้างความตุ๊กข์ ญาติโยมก็จะหันได้ มันจะสร้างความตุ๊กข์อย่างไร ญาติโยมลองกึ๊ดก่อนนะ หมู่เนี่ย สร้างความตุ๊กข์อย่างใด เพราะฉะนั้นมันมีแต่ความตุ๊กข์ความเดือดร้อน ในก๋านแก้ไขปัญหาต่างๆ เกี่ยวกับความตุ๊กข์ คนเฮา พระพุทธเจ้าเปิ้นถึงบอก ทุกข์สมุทัยนิโรธมรรค หื้อมันป๊นตุ๊กข์ก่อน เป๋นอริยสัจสี่อย่างนึ่ง แต่วิธีแก้ไขปัญหาต่างๆ อย่างตี้บอก ศีลต้องละ ธรรมะต้องปฏิบัติ ตุ๊กข์มีเต้าอั้น โบราณเปิ้นถึงบอก ตุ๊กข์บ่มีใผ ตุ๊กข์บ่มีกิ๋น บ่ได้นุ่งบ่ได้ย้อง ตุ๊กข์ปี้น้องดูแควน และก๋านแก้ไขปัญหาต่างๆ เกี่ยวกับความตุ๊กข์นั้นเกิดจากความยึดถือในเรื่องต่างๆ ยึดกำไว้ หลงใหลงมงาย หลงใหลงมงายมัวเมาในสิ่งนั้น จ๋นเป๋นเหตุหื้อเกิดความตุ๊กข์ขึ้น เฮาแก้ตี้จุดนั้น มันตุ๊กข์ตี้ไหน ตุ๊กข์ตี้ใจ๋ แก้ตี้ใจ๋ ก๋านตี้จุดความยึดถือ เฮาก็แก้ได้ง่ายขึ้น ถ้าฮู้แก้ตี้จุด เพราะฮู้จักจุดมัน เหมือนกับว่า เฮาฮู้ว่าสิ่งนั้นดี สิ่งนี้บ่ดี สิ่งนั้นดี สิ่งนี้บ่ดี อย่างเปิ้นบอก ก๋านคบคนชั่วเป๋นมิตร คนชั่วน่ะมันตึงบ่ดี ญาติโยมตังหลาย คนชั่วมันตึงบ่ดี คบเปื้อนชั่ว เปื้อนจวนไปไหนก็ไป แม้กระทั่งไปตี๋ลานฟันแตงเปื้อนก็ไป ไปตวยเปิ้น มันโดนหมด ญาติโยมตังหลาย แม้กระทั่งเฮาเล่นก๋านพนัน เปิ้นเล่นกั๋นอยู่หั้นสามสี่คน แต่เฮาไปนอนหลับอยู่หั้นก็โดนฮ้องมายับไปตี้คอก ไปตวยเปิ้น เฮาบ่ได้ลงมือยื่นผ่อบ่ได้ ก็โดนไปตวยเปิ้น เพราะกฎหมายมันเป๋นแบบนั้น ก๋านยอมฮับในความเป๋นมิตรจากบุคคลอื่น ตี้ตั๋วอาจแยกแยะได้ หรือว่าแยกแยะบ่ได้ ว่าเปิ้นเป๋นคนเช่นใด คนชั่วหรือคนพาล ในตี้นี้ได้แก่ก๋านพนัน คนพาลก๋านพนัน คนพาลนักเลงตี๋ต่อย คนพาลฉ้อโกงหลอกลวงคน คนพาลเจ้าชู้ และคนพาลขี้เมาขี้เหล้า เป๋นต้น เพราะฉะนั้นเป๋นอบายมุขหกอย่าง อยู่ในหกอย่าง เป๋นแห่งอบายมุขหก ถ้าเฮายอมฮับนะ ในความเป๋นมิตร คนหมู่นี้ทำเฮาเกิดโต้ษ เกิดโต้ษอะหยัง โต้ษของก๋านคบคนชั่วเป๋นมิตร ปลูกฝังความชั่วในตั๋ว เป๋นนักเลงในทุกด้าน เพราะเมื่อยอมฮับเป๋นมิตรในคนพาลแล้ว ย่อมตี้จะได้ฮับก๋านเฮียนฮู้ ก๋านฝึกฝนในวิถีแห่งคนพาล จ๋นนำมาประพฤติเป๋นกิจวัตร เป๋นกิจวัตรของตั๋วได้ง่าย หมู่นี้ญาติโยมตังหลาย อย่างเลี้ยงต้อนฮับรุ่นน้องรุ่นปี้ อย่างตะวาวันซืน มีมหาวิทยาลัยอยู่ตี้นึ่ง ตางกรุงเทพฯ อะ ตี้วันสถาปนา 88 ปี๋ ก็มีก๋านเข้าแถวกั๋นสี่ห้าสิบคน จกปืนมายิงขึ้นฟ้าน้ำ น้ำ น้ำ มันบ่ใจ้หรอก ญาติโยมตังหลาย เป๋นก๋านปลูกฝังในสิ่งตี้บ่ดี เจ้าหน้าตี้บ้านเมืองเปิ้นก็จับไปยับ ไปค้นผ่อ โอ้ ญาติโยมตังหลาย เป๋นอาวุธตี้จะฆ่าคนได้ ได้ตังนั้น มีตึงมีด ตึงปืน ตึงระเบิด หมู่เนี่ย ญาติโยมตังหลาย ทำหื้อวงศ์ตระกูลเสื่อมเสีย เพราะเมื่อเป๋นคนพาลแล้ว ย่อมกระทำเช่นคนพาลจ๋นนำมาสู่ความเสื่อมเสียในวงศ์ตระกูล คนบางคนญาติโยมตังหลายเป๋นตระกูลมั่งมีสีสุข มีจื้อมีเสียง มีหน้ามีต๋า หันกั๋นอยู่ญาติโยม ปายบ่ปอทำหื้อครอบครัวแตกแยก ป้อแม่บางคนฮักลูกเหมือนต๋าจะบอด เหมือนต๋าจะบอด ใจ๋ฮัก ต๋าบ่ได้ฮักตวย ผ่อตวย ผ่อตวย ใจ๋บอดตวย เพราะลูกตะเก่าบ่เป๋นคนดี อย่างตี้บอก ครอบครัวแตกแยก เพราะคนพาลมักบ่เป๋นตี้ชื่นชมของคนอื่นในครอบครัว หรือหากนำวิธีแห่งคนพาลมาใจ๊ในครอบครัว ก็ย่อมทำหื้อเกิดความขัดแย้งต่อผู้อื่นได้ง่าย หันก่อญาติโยมตังหลาย เป๋นกั๋นได้ หันกั๋นได้ทุกเมื่อเจ๊าวันว่า สิ่งตี้เปิ้นทำกั๋นเป๋นอย่างใด บางที บาอาจ๋ารย์เปิ้นนึ่งบอก ตี้อยู่ ตี้อยู่ เปิ้นบอกว่าตี้อยู่ ตี้มาบ่สำคัญเต้ากับตี้ไป และตี้ไปบ่สำคัญก็เต้าตี้อยู่ อดีตมันจากไปแล้ว อดีตมาจากไหนอะ บ่สำคัญเต้ากับเป้าหมายตี้เฮาจะไป เฮาจะไปไหนอะ เป้าหมายตี้จะไปบ่สำคัญเต้ากับสภาวะตี้เป๋นอยู่ในปัจจุบัน ถ้าหากปัจจุบันดี ย่อมลบล้างอดีตตี้ผ่านมาได้พ่อง ถ้าปัจจุบันมันดี อนาคตก็ย่อมดี เมื่อปัจจุบันดี ในวันตางหน้ามันก็จะต้องมีแต่อดีตตี้ดีๆ ปัจจุบันเลยสำคัญตี้สุด ญาติโยมตังหลาย เกรงใจ๋ หื้อเกียรติ สอง ก น่ะ เป๋นคาถาสุข เกรงใจ๋ หื้อเกียรติ เหมือนญาติโยมตังหลาย คนเฮาอยู่ทุกเมื่อเจ๊าวัน ใจ๊วิถีชีวิต เปรียบเสมือนเรือในทะเล เรือตี้เดินอยู่ในทะเล มันก็ปฏิเสธคลื่นบ่ได้ ย่อมมากระทบ คนเฮาก็เหมือนกั๋น ญาติโยมตังหลาย ชีวิตทุกเมื่อเจ๊าวัน จะปฏิเสธอุปสรรคบ่ได้ คนเฮาทุกๆ คนย่อมมีอุปสรรค อุปสรรคคือปัญหา เปิ้นถึงบอกปัญหา เฮาต้องหามัน ต้องแก้อุปสรรค ต้องแก้ปัญหา เพราะฉะนั้นอย่างน้อยๆ มีทางเลือก มีทางเลือก เฮาเลือกบ่ได้ตี้จะเกิด เฮาหลีกบ่ได้ตี้จะเกิด บ่จะหลีกเลือก หลีกบ่ได้ตี้จะแก่ หลีกบ่ได้ตี้จะเจ็บ หลีกบ่ได้ตี้จะต้องต๋าย ต้องกึ๊ดอย่างอี้ ญาติโยมตังหลาย อย่างน้อยๆ ลองฟังเต๊อะ ลองกึ๊ดอย่างตี้อาตมาว่าเต๊อะ เฮามีทางเลือก เฮาหลีกบ่ได้ตี้จะเกิด หลีกบ่ได้ตี้จะแก่ หลีกบ่ได้ตี้จะเจ็บ หลีกบ่ได้ตี้จะต๋าย แต่เฮาสามารถเลือกได้ว่าจะเกิดตี้ไหน แก่แบบไหน เจ็บอย่างไหน ตึงหมดเนี่ย เฮาเลือกได้ เลือกด้วยความดี ความดีอย่างไร ก๋านทำความดี เพื่อสร้างหลักประกั๋นกับชีวิต เกิดแก่เจ็บต๋าย มีหลักประกั๋นด้วยบุญ ญาติโยมตังหลาย คนเฮา เมื่อทำบุญสุนตาน ญาติโยมต้องกึ๊ดกั๋นเต๊อะ บุญคือความอิ่มเอิบใจ๋ บาปคือความเศร้าหมอง บุญคือความอิ่มเอิบใจ๋ บาปคือความเศร้าหมอง อาตมาได้หันท่านพระครูเจ้าอาวาส ปิ้นอัปเดต ในก๋านก่อสร้างเสนาสนะตี้วัดป่าแดง และมีญาติโยมหลายผู้หลายต้านตี้ไปทำบุญ บางคนฮับก๋ำแปงนึ่งจ้องสองจ้อง ฮับกระเบื้อง ปูบันไดนาค ยังสะปะฮับ แม้กระทั่งไฟ ช่อไฟ เสาไฟ สิ่งอย่างต่างๆ แต่ละภาพญาติโยมตังหลาย หันศรัทธาญาติโยมยิ้มกั๋น หน้าจื้นต๋าบานกั๋น อาตมาหันกล้าอู้ได้ว่านั่นคือตั๋วบุญตี้เกิดจากขึ้นบนใบหน้าของญาติโยมตังหลาย และผ่อเป๋นประจ๋ำในงานทุกเมื่อเช้าวันในเฟซบุ๊กอย่างต่างๆ หันบุญ คือเปิ้นยิ้มกั๋นทุกทั่วตั๋วคน เพราะฉะนั้นนี่แหละหลักประกั๋น หลักประกั๋นคือบุญ คนมีบุญนะ ญาติโยมตังหลาย ย่อมเกิดในตี้สถานตี้ดี เพราะฉะนั้นต้องแก่แบบมีคนฮัก เจ็บป่วยน้อย ต๋ายแบบมีคนอาลัยหา เฮาเลือกได้ มีคนอาลัยหา ถ้าหากว่าเฮาต๋ายไปแล้ว เออ กึ๊ดเถิงหามันเนาะ เกยฟังอย่างอาตมาเมื่อเช้าวัน ฟังหลวงปู่ปัญญา ฟังเทศน์เปิ้น อย่างเปิ้นอ่านหนังสือเปิ้น กึ๊ดเถิงหาเปิ้น อย่างพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง ฟังเปิ้นตึงวัน ตางสถานีวิทยุ FM 104.5 เนี่ย เปิ้นเอามาเปิดอยู่ ทั้งๆ ตี้เปิ้นมรณภาพไปหลายปี๋ดีดักแล้ว ก็ยังกึ๊ดเถิงหาเปิ้นอยู่ ก็มีแหมหลายรูปหลายต๋น ญาติโยมตังหลาย เพราะฉะนั้นนี่แหละ ต๋ายไปแล้วมีคนกึ๊ดเถิงหา บางคนต๋ายไปแล้วบ่แจ้งซ้ำ บ่ตวยหำซ้ำ เพราะหยัง สร้างแต่เวร สร้างแต่กรรม กับบ้าน กับเมือง กับปี้ กับน้อง กับญาติโกโหติกาต่างๆ เพราะฉะนั้นหมู่เนี่ยล่ะ มันมีคนถามหา มีคนแต่คอยสาปแจ้ง เฮาเลือกได้หมู่เนี่ย ญาติโยมตังหลาย เพราะฉะนั้น ทุกก๋านตี้เฮาไปคบคนตี้บ่ดี เป๋นอย่างตี้บอกตะเกียบ เป๋นคนถูกนินทา เพราะฉะนั้นอย่าไปคบหา เพราะเมื่อคบคนพาล หรือว่านำวิถีแห่งคนพาลมา แล้วทำหื้อรังเกียจ น่าคบหา เพราะฉะนั้น มีแหมนักหนาปาปานตี้จะอู้จะจ๋าหื้อญาติโยมฟัง แต่ว่ามาเดี๋ยวผ่อเวลามันก็ใก้จะหมด ในท้ายรายก๋าน ต้องฝากไว้หื้อศรัทธาญาติโยมตังหลายสักหน้อยนึ่ง เปิ้นเถิงบอก เป๋นบทกลอน บอกรักแท้ได้จากแม่ รักแน่ ไร้เงื่อนไข รักลูกสุดดวงใจ ทุ่มเทให้ทั้งชีวี พระคุณแม่ยิ่งใหญ่เหนือสิ่งใดในปัตตภี ดูแลแม่ให้ดี ก่อนไม่มีให้ดูแล ฝากไว้กับศรัทธาญาติโยมตังหลาย โดยท้ายรายก๋านวันนี้ ก่อนตี้จะนำรายก๋านนี้จากไป วันนี้ก็ขอเอางานบุญงานกุศลอู้เอิ้นหื้อญาติโยมฟังสักหน้อย ซึ่งตางวัดป่าแดงของเฮา ญาติโยมตังหลาย มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ต๋อนนี้บันไดนาคเสร็จแล้ว ก๋ำแปงก็ใก้จะเสร็จ ก๋ำแปงรอบวัดนะ ใก้จะเสร็จละ ยังเหลือบันไดตางลงไปตางศาลาบำเพ็ญบุญ แล้วก็ระเบียงหรือว่าก๋ำแปงหน้าวิหาร กับปูปื๊น ยังต้องมีก๋านก่อร่างห้างแป๋งซ่อมแซมต่อไปแหม ญาติโยมตังหลาย อันใดตี้บ่ดีเฮาก็แป๋ง อันใดตี้มันสุมันลุมันพังก็ก้อยซ่อมก้อยแซมไป เพราะฉะนั้นญาติโยมตังหลายจะร่วมทำบุญสุนตานตวยกั๋น อิฐหินดินปูนทรายอย่างต่างๆ นำเรียนเจิญศรัทธาญาติโยมตังหลายตี้วัดป่าแดง โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 ญาติโยมตังหลาย อาตมาภาพได้บทบอกบทเป๋นบทกลอนว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความ เมื่อญาติโยมฟังได้แบบนี้ หวังใจ๋เป๋นอย่างยิ่ง วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย อาตมาภาพก็นำรายก๋านเณรน้อยสังเหนือวันนี้จากไปก่อน ท้ายรายก๋านวันนี้หวัง ขอ วันนี้อาจจะเป๋นวันเกิดของใผคนใดคนนึ่ง ก็ขอหื้อศรัทธาญาติโยมตังหลายมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนาพิเศษ ขอกราบขอบพระคุณในน้ำใจ๋ของท่านครูเจ้าอาวาส ท่านพระครูสมุห์วิศวัฒน์ วรกิจโจ ในสถานีตี้เมตตาอาตมาภาพขอนำรายก๋านนี้จากไป ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสาม